안녕하세요, 김주영입니다. 오늘은 올해 가정의 달 가족 모임에 대한 이야기를 해보도록 하겠습니다. 오늘은 장작구이를 해먹을 예정입니다. 디월트 에어건으로 이렇게 하니 불이 굉장히 빠르게 붙네요. 장작구이의 핵심은 빠르게 뒤집어주는 겁니다. 그리고 저 지금 보면은 밑에서 저 플레임이 올라오는데 그 플레임에 직접 닿지 않게 해야 합니다. 그래서 플레임의 높이를 좀 낮게 조절을 하고 노출이 됐더라도 빠르게 빼줘야 됩니다. 이거는 양목심 로스트를 했는데요. 되게 맛있었습니다. 밥을 다 먹고 고구마 농사를 지으러 왔습니다. 할아버지께서 이렇게 진두지휘해 주시는 모습이고요. 삽질하고 있는 저희 형은 농학 석사학위를 보유하고 있고 관련 업계 현업에 있는데요. 그리고 이곳 야전에서는 야전군 사령관 할아버지의 말씀을 들어야 합니다. 이곳 양주시 광정면에서는 고구마 농사도 노지로 하지 않고 이렇게 비닐을 다 씌워서 한다고 합니다. 비닐을 깔고 있는 모습인데요. 이게 생각보다 되게 힘듭니다. 비닐을 까는 거는 쉬운데 옆에서 허리를 숙이고 그 비닐 밑에 있는 흙을 파서 비닐을 덮는 그 과정이 굉장히 힘듭니다. 그리고 지금 술도 한 잔씩 해가지고 생각보다 힘들었습니다. 맛있고 또 즐거웠던 5월 가정의 날 모임이었습니다. 고구마 캐는 날 한 번 더 영상을 올리도록 하겠습니다. 모두 좋은 하루 보내세요.